Built Environment Research Associates Conference 2015. I would like to invite Associate Professor Chilirwa Dandaswa, Dean of the Faculty of Architecture and Planning, Thammasat University, to give his opening remarks. Please welcome Associate Professor Chilirwa. Thank you.
Beijing, Greece, and now based in Hong Kong. His experience in designs cover various environmental scale from building to the magnitudes of territory. He leads multidisciplinary design teams emphasizing on the complexities of social challenges in the urban context of Southeast Asia. With our, he has been work involving with the urban development in Taiwan Airport in Taiwan, the new extension, the new town extension in Hong Kong, and the regional planning project in Vietnam. He will share with us today his experiences and viewpoints in urban design practices in Asia on the topic of scaling cities between territory and neighborhood. Please welcome Mr. Christoforos. It's great to be here. Thank you very much for inviting me. I understand this is like an important occasion for you guys every year, so I'm really happy to be here, and I hope that I can share some of our own experiences and some of the ways that we think about doing projects. In our multidisciplinary practice, this means basically that we have all kinds of designers and engineers working together. Everything from traffic to environmental engineering to civil engineering, architects, economists, planners. We try to do projects that what we call integrated design projects, meaning that we try to grab as much information together and put it together in such a way that it can make sense not just for today, for let's say the thing that we go through in terms of style, but also to last throughout time, but to be what we call resilient. And I think this is an important thing because we are in an age where things are changing quite fast. We have all these challenges about the environment change, climate change. And in a way, everything we produce, we have to be thinking not one generation ahead, but maybe two, maybe even more than that. So today I'm going to talk about cities, which is my favorite subject. And I think that for us, one of the things that we investigate in our practice and it's really about how do we move between different scales all the time? We have territories, and cities are within larger regions, and then we have buildings. And all these things have to go together into unified, holistic spaces, where we live and we share our lives and create things. So let me just go through some of the ideas that we have. I think this is a very interesting sketch from an important architect, Cedric Price, and he saw the city as an egg. It's a metaphor for how the city grows over time. So of course, like the ancient city has a wall around it, there's a very single core, then the city expands in what is roughly, let's say, the industrial era, where you have the core is still there, the wall is actually the city kind of expands outwards, becomes bigger. And then we have this interesting condition, the scrambled egg. The scrambled egg, what is it? It's a city that doesn't have an edge, or not at least a defined edge, it doesn't have a defined center. It's a thing that's kind of amorphous, almost homogeneous, and it spreads out. This is not to say that this is a quality that's either good or bad, but this is the truth, and this is how cities are changing over time. And if you look, your lovely city here, which I think, what was great to me when I arrived at the airport yesterday, is that the airport is maybe 20-25 kilometers away from the city center. Everything from the airport all the way to it's just everything. It's building. It's kilometers on each side. All the cores of our cities. The city has spread out, and it spreads out in a way that it seems to consume what happens around it. It doesn't spread in a way that is ordered or planned, but in a way it takes up. What happens in its periphery. In the 60s, there was this planner, this architect.
responsible for the cities such as Islamabad projects in Washington. Oxiadis was obsessed with how cities grow. He was obsessed to such an extent that when he did his studies of just basically tracing what happens from the village to the town to the metropolis, he came up with a conclusion that within the next 50 years, the world would actually be consumed by the city. The city would become something that would be ecumenical, a world city, spreading out in these ribbons, following transportation infrastructure, and taking over basically from the landscape as the main thing on the spot, the main physical magic of this world. And I don't know if you can imagine this as a nightmare or a good scenario. It is something which, if we look at the world today from the satellites, it's not that far off. We can see, for example, that North America has pretty much spread like that. What's more interesting is what's happening in Southeast Asia and Asia itself, where the world is becoming urbanized. And this idea that everything will one day be consumed by the city is an important thing to consider, especially since we have so many of our landscapes are being eaten up slowly by buildings, by infrastructure. This is one of Oxiadis' studies. Basically, he traces out from the village to how the villages grow into towns, how it grows into a city with villages all around, or towns all around. So there's a beginning of a symbiotic kind of relationship between a big town and everything around it. Then how it develops into metropolis, where this becomes the central core of a series of smaller cores. And then this relationship based on transportation infrastructure, giving us a single unity of economy, of shared employment. And then finally, what he calls the metropolis, the metropolis, like a final stage almost in the growth, in which, it's funny to say this, but because the cities aren't living things, but this is a stage when the city has, let's say, a choice to progress towards something that can be at least harmonious with its environment, or something that can lead to terminal condition. And this is how Oxiadis would see it. The city as a dead thing in which it spreads so much, consumes so much of the landscape around it, because basically less and less breathing space, less landscape, less of the physical things which we can describe as important to live in our lives. And another option, a maybe more optimistic option, in which the city has these holes in it, but these holes become important. Why are they important? Because there we have what is different from us. What is the resource that we share with our own environment, where it's a place where the city can have a breathing space and a breathing room. Now, these are just, let's say, two options. Terminal condition here and condition of possible hope in the future. The terminal condition moves a little bit more like this. What happens is that the city spreads out, takes up these agricultural lands, it takes up natural systems such as rivers. The important thing to understand here is that once you destroy part of a larger, either a natural agricultural network, that thing is very hard to restore over time. Even if you demolish the buildings that are there in some future time, doesn't mean that you can finally restore it. So we have to be careful about not intruding on these things, right? At least planning in such a way that we work together with the natural ecosystems that surround us. Increased commuting times now. We know that this is true, especially in cities where the growth of the physical fabric, the employment centers, have been spread out in such a way that in order to get from one place to my home to my work, I have to take an hour to get to the car. This reliance, increasing reliance on cars, is increasing the time that we spend within them. It's decreasing our quality of life.
happening door from one door to the other, it's across the world from each other. So social equality and social health, planet health, obviously, we have problems with pollution, the more we think it gets, the more we rely on cars. Now we know the advantages of compact city. I don't think I would like particularly to emphasize this, but we know, for example, that let's take the car for Los Angeles to be the least compact, but it's only the most, that the advantages of having different neighborhoods where we have different types of things happening within the same block, such as anything from retail to work to companies where people live, from the increasing use of public transportation, for example, in contact, because things are so accessible on foot from certain nodes along the transportation system, it becomes an important way that this model helps to increase the so we know that the advantages of compact cities, that they are good, especially in protecting our land resources and gathering together the urbanization. And Hong Kong is actually a very good example of this in its own way. This is an image of central Hong Kong. Central is up here where the city is. This is Hong Kong Island. And you can see, for example, how urbanization is actually looking a little bit more like the model, the hopeful model from Dallas and where urbanization is gathered in really good extensive areas, right? Even like country parks in the middle. You know, Hong Kong's territory is about urbanized about 25%. This means so the total territory is about 1,000 square kilometers, so about let's say more or less 250 square kilometers are actually urbanized. The majority of the remaining land is actually country park or open space in different ways. So it's an important thing, and I think we can make a little bit of action. If we just take the urbanized areas, the 25%, we have a density of about 30,000 residents per kilometer square, which is actually reasonably high overall. And it's not the highest, but Hong Kong has a density of, let's say, 100,000 per square kilometer, but this is pretty high so overall. But if we include within that the areas which are the country parks and open spaces, then the density goes to about 7,000 residents. This is quite an important difference because here, as you can see from Hong Kong, the urbanization has allowed the spaces between which are used for recreational purposes for income quality of life. This is the kind of network that we were talking about as a whole model. I think Hong Kong has achieved this because it has had a very particular strategy over time. This new town strategy dates around the 1970s. We have a series of particular core settlements, including residential and workplaces, being concentrated around new railway extensions that go all the way from the main CBD areas around the central, all the way to into the new territories, to the north, to the east, and towards the airport area itself. Now, this allows basically populations to become concentrated in certain areas, leaving the country parks and all that, leaving them free from development, which is an extremely important message. And now, over these regeneration, we've had about 9 new towns, and they were originally proposed about 1.8 million residents. That's almost double the population, which is quite an amazing number in some extent, because new towns were meant to be extensions of the original people, and now they themselves are being extended, so they've become autonomous settlements themselves. And that's the important thing, because this is where we kind of have we might be able to have this tension between the main city and the autonomous settlements. The autonomous settlements spread themselves, and then they might go to see form into their surroundings. So we must plan the plan many generations ahead in order to balance things out. We were quite lucky in a way to work on that town extension in Guangzhou, starting in 2012. The project here was basically to see how we could increase the population of existing town center over
by Hong Kong has definitely shortage of housing. So how can you provide for this overall territorial shortage of housing? The population now is 80,000 or so, so we'll be almost tripling the population over time. Thank you.
majority of jobs are in agriculture, so, and this means basically it's a little cheaper compared to the national average for this, this province itself. Now the issue here was that there was a plan by the government to invest in nuclear energy for demand for the national scale in this province itself. And this would have led over time to an expected almost like a 4 to 5-fold increase in population, at least in the so there's an increase in pressure for new development and urbanization. And we would come in as our institution to guide this process through the next 20 years or so until it stabilizes itself. So our process, our design process really was on one hand to create spatial plans, and on the other to make sure that these plans get much more implemented. And we're not just talking theory, oh, this is the best way to do it, but also this needs to be done because it was quite important. More or less, side on, as you can see, the distance is relatively close, it's close to the south, let's say, the north. And there is a recreational, let's say, tourist band of activities that are happening from the Latin mountains to the triangle on the coast. And we imagine that the
some of our strategies for integration. Integration is actually, well, let's say, a transition. Transition between, say, I don't know.
wanted to formulate a way, a clear approach to how to tackle this. One way that we did this was to take up, you guys know Kevin Lynch, he was like a professor at MIT for many years, and he brought out this idea of the image of the city, and he had sort of principles that he developed about how the city is visible to people that pass through it or live there. And we took those principles and we adapted them to this memory of choice. We wanted to be able to create a clear idea of what we have as a site, as a context there, so that once we see it, we were able to intervene. And we saw
a system which is acting also as sustainability for pedestrian and different types of uses. That itself becomes a way to advertise the fact that this is an important business area within this development. And this is how it would look like. And in order to achieve this, again, we didn't just, we weren't just satisfied with looking at how we put the road and the roads and the roads. We also thought about the organization of the different blocks themselves to kind of have combinations where we share public facilities between different companies so that they're willing to replicate, for example, the materials, et cetera.
build something, if it doesn't achieve its increase in value, and that value is attributed, it's a price to use, then it's clean. It's not really, cities of all around the world work in much larger, much longer cycle, in which you expect something to really not have so much value in the short run, 5 years, 10 years. Then, because of its design, because of the way it's offering to the environment around it, that in 30 years, it's future. And we see this all the time, historic buildings and older buildings, but older developments gaining value over time, some of them disappear. So 30 years, I'll come back to these points. Thank you, Chris. It's really interesting to appreciate. The question, I have a couple of questions actually. But my question is, what happened to Donham? Donham. See, it's not Donham, it's a kind of Arab flagship. Oh, the Donham. Donham. In Shanghai. Yeah. Yeah, what happened to it? Dongtan went through a series of issues with implementation, and because it's actually a natural environment, so it was decided that in the long run it didn't need to expand in that direction, which I think overall would be a good idea. It wasn't necessary. So that project is in a sense on hold. Another question. What do you think about the planning of Bangkok? I think, for example, there's a lot of tension around the new transportation corridors that are being constructed, which our firm also is working on. And it's important, I think there's so many different interesting elements. Because of the history of the city, because of the culture of the city, and because of the architecture, which is really interesting, that talk about this in different ways. I don't have a single picture in my mind where I'm planning overall. I tell you that if I have a very strong impression, it's what I saw again yesterday, which when we were driving, which was that it is a city of landmarks. Because of the way the earth fabric is kind of low overall, and then you have these a lot of prominent towers, sometimes gathered together in clusters, but actually quite individual in the landscape. It makes the city quite unique. Right? For example, other places where there's low tide development, like London, for example, yeah, it concentrates all its towers to the center. Yeah? But Bangkok doesn't do that. It creates the potential for, let's say, polycentricity or decentralization outside of the core area itself. That is quite fascinating in terms of the form of the city. Now, if this was also served by transportation and other kinds of infrastructure, then it would be a really big entire fabric of the city much stronger. Concerning the expansion of the
give them a little bit of inspirations, you know, quotes or whatever that, you know, can inspire them to keep practicing and have a hope for, you know, the change of the urban planning in Thailand. That's a great speech. นี่เดี๋ยวพูดสิ่งที่
在第一年前刚好啊，对那套可以第二部进行翻译，research and design 啊，还没看。ก็จริงๆก็มีแผนรู้สึกงานพอสมควรนะครับแล้วก็จะมีงานที่ค่อนข้างอินโฟในส่วนวิจัยงานพัฒนาที่ผมเกิดจริงๆตอนแรกผมนี่คิดว่าในโปรดักชันก่อนหน้านี้นะครับในเรื่องว่าจริงๆในรีเสิร์ชเนี่ยโดยเฉพาะเวลาเราเห็นงานทำวิจัยกันเราไม่ค่อยแน่ใจจริงๆก่อนเป็นสายเติมเท่านั้นทีนี้ถ้ามองง่ายเรามองไปที่ practice ในวงการเช่น Apple Apple นี่ก็มี product ที่เปลี่ยนชีวิตของเราทั้งเยอะถามว่า product ที่มันเปลี่ยนชีวิตเราประมาณยังไงนะครับจริงถ้าเราไปค้นดูในข้อมูลต่างๆ Apple เนี่ยจริงมันจะมี patent ที่เขาจดกันทั้งมากมายถามว่า patent มันเกิดจากอะไรก็คือความรู้ที่ใหม่ที่ไม่เหมือนคนอื่นจริงมันสามารถจะไปจด patent ได้เพราะฉะนั้นจริงๆเนี่ยมันเป็น research ในองค์กรที่เราทำขึ้นมาเพื่อให้เกิดสิ่งใหม่จริงๆถามว่ามันอิเฟกต์ยังไงก็อันนี้คือเป็นตัวอย่างที่ชัดเจนนะถ้าถามว่าเมื่อมันกลับมาที่วงการทำกลับได้ยังไงจริงๆ Apple ไม่ได้จดแค่ device ต่างๆที่เรารู้จักนะแม้แต่ retail design ที่เขาทำหลายๆที่เนี่ยก็จดมาเทนด์ด้วยแสดงว่ามันมีความใหม่มันมีการวิจัยที่ทำให้เกิดความรู้ใหม่ในตัว Apple พอสมควรนี่กลับไปที่องค์กรเรานะครับผมที่ดู process งานต่างๆแต่เมื่อจริงใน process เนี่ย research เข้าไป involve ยังไงตั้งแต่เริ่มนะครับ inception ก็คือการคุยเรื่อง contract ตรงนั้นนี่เราคงไม่ได้มีส่วนเท่าไหร่ในการ involve แต่พอเริ่มเช่น information เข้ามาเนี่ยหน่วยวิจัยต้องเริ่มมีส่วนในการเข้าไปวิจัย information ที่ใช้ในโปรเจกต์นั้นนะครับหรือแม้แต่ในส่วนที่เป็น preliminary คือ design เบื้องต้นแบบว่าทีมวิจัยเข้าไปมีส่วนร่วมมากๆเพื่อทำให้ project นั้นได้ใช้ข้อมูลวิจัยที่ทางวิจัยทำมาเพื่อไปทำหน้าที่ดีไซน์ต่อถัดไปดีไซน์เดเวลลอปครับทีมวิจัยยังปรับยิงอยู่เพราะว่าการเดเวลลอปส่วนต่างๆแน่นอนเราต้องอยากให้เกิดสิ่งที่มันลีกเกิดประโยชน์กับโปรเจกต์จริงๆจังๆนะงั้นทีมวิจัยก็ยังปรับยิงจนไปถึง working drawing เนี่ยทีมวิจัยจะไม่มีผลแล้วแน่นอนการเปลี่ยนแปลงเรื่องก่อสร้างเนี่ยทีมวิจัยก็จะออกมาจนไปถึงอีกรูปแบบนึงนะครับที่เราเรียก project competition นะครับก็คือการประกวดแบบซึ่งการประกวดแบบจะไม่ค่อยเหมือน project ต่างๆคือจะต้องรวมทุกสิ่งออกไปแล้วส่วนใหญ่ project ที่มัน project ประกวดแบบต้องการความแตกต่างงั้นใน HTC จะค่อนข้างเน้นว่าเช่นถ้าเป็น project ประกวดแบบนะโดยเฉพาะตอนที่เราทำงานกันอยู่เนี่ยก็คือจะให้ทีมวิจัยเข้าไปทำหน้าที่เหมือนทีมดีไซน์ด้วยเลยซึ่งปกติจะไม่ค่อยเห็นโมเดลนี้เท่าไหร่จริงๆอันนี้คือตอนที่ผมทำอยู่ในช่วง 2-3 ปีครับแล้วเข้าไปอินโฟในโปรเจกต์ประกอบแบบเยอะนะครับปตท.เองของอะไรเลยมีพี่หมอนะพี่คุณสมเกียรติที่นั่งตรงนี้ด้วยนะครับเป็นคนที่คิดแนวคิดนี้ออกมาว่าให้ทีมวิจัยเข้าไปโรในการดีไซน์ซึ่งมันน่าจะสร้างความแตกต่างทีนี้ตัวอย่างนะครับผมจะง่ายๆเพื่อให้เวลากระชับนะครับถ้าวิจัยธรรมดาโดยไม่ได้เข้าไปโฟกัสในโปรเจกต์ก็มีตัวอย่างให้ดูในองค์กรเราเช่นตอนช่วง 35 ปีก่อนเนี่ยจะมีโปรเจกต์ที่เป็นโรงแรมทั้งเยอะในออฟฟิศถามว่าพอมีเยอะเนี่ยถ้าเราไม่มีdata หรืออินโฟเมชันที่ช่วยทุกทีมให้ทำงานได้เร็วนะครับมันก็ทำให้ทีมก็สตาร์ทสูงไปหมดท่านก็เลยคิดว่าเอ๊ะน่าจะมีเหมือนแฮนด์บุ๊กอะไรที่ไหนที่สรุป knowledgeของเอชซีการที่เคยทำโรงแรมมาทั้งหมดรวมถึงโรงแรมที่นอกด้วยนะครับสุดมาเพื่อทีมที่สมมติว่าทีมได้โปรเจกต์โรงแรมใหม่เขาไม่สามารถไม่ต้องไปสตาร์ทที่สุดเขามาดูที่แฮนด์บุ๊กนี่เลยเช่นเราก็บอกว่าโรงแรม5ดาวเนี่ยมีที่ไหนอะไรยังไงบ้างโรงแรม5ดาวประกอบด้วยอะไรบ้างเรียนเป็นอะไรบ้างนะครับหรือเข้าใจแบรนด์ของโฮเทลทั้งหมดยังไงเช่นถ้าเป็นแบรนด์นี้อยู่อันเดอร์แมริออตอยู่กี่ดาวนะฮะหลังจากนั้นก็จะรู้ว่ากี่ดาวมันจะต้องมีห้องประมาณเท่าไหร่ห้องขนาดเป็นยังไงหมายความว่าทีมที่อาจจะไม่เคยทำโรงแรมมาก่อนเขามีความรู้เรื่องดีไซน์มากๆเริ่มทำโรงแรมโปรเจกต์แรกเขาไม่ต้องสตาร์ทสูงและใช้ความรู้ตรงนี้นี่ต่อยอดได้เลยก็ทำให้โปรเจกต์ของแบรนด์ได้เร็วหรือในเคสอื่นเช่นที่มีแบรนด์ดีไซน์แล้วนะครับอันนี้เป็นบางสิ่งที่ใกล้ๆศูนย์วัฒนธรรมในการก่อสร้างใครผ่านไปทางถนนเชียงร่วมมือจะเห็นก่อสร้างอยู่นะครับแล้วก็จะมีส่วนที่มันค่อนข้างเป็นมิวเซียมที่ต้องการเป็นไลท์ห้องเรียกว่าไวท์บ็อกซ์นะครับซ
ึ่งต้องการเดลไลน์ 100% นี่ถามว่าเราจะดีไซน์ให้เดลไลน์มันเข้ามาได้ก็ต้องมีทีมบางงานซึ่งอยู่ในทีมวิจัยนะครับเข้าไปทำหาสตัดดี้เรื่องเดลไลน์ทั้งหมดให้นะครับเพื่อให้เกิดไอ้ knowledge ที่เราจะ implement เรื่องเดลไลน์เนี่ยให้ได้ถูกต้องนะครับนี่คือตัวอย่างของเราหรือแม้แต่ในบางส่วนที่ไม่เกี่ยวพลังงานที่เห็นตัวเลขอย่างเช่นอยู่ในห้องตรงกลางของโปรเจกต์เนี่ยครับจะเป็นกระจกชิ้นใหญ่ที่การมองกระจกมองจากข้างในไปข้างนอกส่วนใหญ่จะเกิดแกลนอยู่ข้างในแล้วข้างนอกสว่างมากเราต้องมานั่งวิเคราะห์ว่าจริงๆต้องแก้ปัญหานี้ยังไงก็จะกลายไปตรงกลางไหมเปลี่ยนสีกระจกไหมเพื่อให้มองไปไม่มืดเกินไปหรือแม้แต่ตัวมีของออฟฟิศอะไรเงี้ยครับเราก็บอกว่ามีของสูงจะแก้ไขปัญหายังไงเริ่มจากการแก้ปัญหาในรายการวิจัยก็ดีไฟล์ปัญหาก่อนสร้างmethodologyแล้วก็ไฟล์โซลูชันเราก็แก้แต่ปัญหามีการดูการข้างนอกเข้าต้องนำโฟมเย็นเข้ามาตรงไหนหรืออีกโปรเจกต์หนึ่งเป็นโปรเจกต์สุดท้ายที่ผมพูดนะครับก็คือคอมเพติชันที่ผมบอกว่าทีมวิจัยก็มีส่วนร่วมค่อนข้างมากโปรเจกต์ของปตท. Innovation Park ผ่านมาที่ฝั่งเรานะครับเป็นโปรเจกต์ที่การจะเกิดขึ้นผมเชื่อว่าในสักประมาณ5ปีคงเห็นกันนะครับอันนี้เป็นวิดีโอนะครับผมจะเปิดฉากแล้วก็ผมพูดไปนิดนึงเป็นโปรเจกต์ประกวดแบบนะครับแล้วก็ไปประกวดแบบทำงานเป็นโปรเจกต์ที่มีเอ็กซิบิชันดีเทลของบ้านนะครับแล้วก็แสดงตัวตนของปตท.ที่นี่ประกวดโปรเซสของมันมีความแตกต่างเป็นองค์กรที่เป็นเรื่องพลังงานแล้วเอาพลังงานเ
เป็นคนแรกคืออยากได้ที่ดีสุดแล้วก็มีคนเอาไปให้นี่ก็เป็นสิ่งที่ของการเป็นนักเตะแต่ที่บอกเอ๊ะไม่อยากเป็นนักเตะก็เขาอยู่กับหมอมากเขาเลยเรียกว่าหมอตั้มแล้วหมอตั้มมีชื่อเสียงถึงไปถึงโรงพยาบาลก็เลยว่าทุกครั้งที่คนไข้มาเราก็จะไปเสียงว่าคนไข้ออกมาฟื้นมาเราก็เสียงดังนั้นคนไข้ที่อยู่เจอเราฟื้นหมดที่ตาเนี่ยไม่ได้มาเสกนะก็เลยเป็นหมอตั้มหมอพรบอกว่าถ้าใครอยากผ่าตัดสมองมาผมอันนี้ก็เป็นอะไรมันไม่ได้คิดว่าถ้าเกิดเราทำในสิ่งที่เราไม่รู้แล้วทำจริงๆแล้วรู้กับมันนะมันก็จะได้เกิดในสิ่งที่ดีที่สุดในชีวิตนะครับตอนนี้ยังดีอยู่เป็นที่โลกเป็นที่ดีที่สุดของคนไทยแล้วก็มีชื่อเสียงในโลกก็จะเลิกในไทยอยู่แต่ถ้าวันดีวันดีก็คุณบีไปชวนไปทำแมกโนเลียนะครับตอนนี้ก็ทำที่สนใจนะครับก็ใช้เวลา6เดือนขอคุยนิดนึงนะฮะไม่นานหรอกประมาณ10นาทีนะก็ใช้เวลา6เดือนตัดสินใจมาช่วยแมกโนเลียนะก็จะไม่มีสไลด์สวยๆแบบ49หรือ13นะแต่มีของจริงให้ดูนะถ้าจะไปดูก็ไปดูแมกโนเลียราชบุรีดูที่ฝั่งนั้นส่งสร้างบินไปบินมาผมรู้สองบินไปบินมาอย่างที่ดูนะก็ไอคอนสยามนะฮะกับทางคุณ
ชิญเลยแต่ถ้าจะไปสอนเนี่ยผมไม่มีการสอนเลยนะดูเรียนเองแล้วบอกผมว่าอยู่ทำเชิญนะครับAccording to history, canals were the main transportation route for Bangkok residents. So, canals played a major part in the development of this capital city. As roads began to play a more important role in the lives of Bangkok commuters, canals were filled in to make way for roads and subsequently used solely for drainage, resulting in wastewater problems as canal communities became Bangkok's neglected backyard.DI Designs Corporation Limited has created the Resurrection of Urban Canal System of Bangkok project, which has received the Wholesome Awards, a globally recognized urban design award. The aim is to rehabilitate the canal system and to integrate it with other urban systems, especially urban mass transit systems, because DI Designs believes in the benefits that the canal system can offer to Bangkok sustainable development.As well as improvements to people's standard of living. The concept of resurrection of the urban canal system is to divide Bangkok into jigsaws by two different methods. Then, two different development plans will be proposed. One, river and main canal network development plan for Bangkok that will be divided by the Chao Phraya River and the main canal network. Two, sub-canal network development plan for Bangkok that will be divided by metro network.Each piece of the jigsaw represents a different area of Bangkok, and both methods focus on the connection between canal systems and urban mass transit systems, especially the metro network. The project will help create a fresh new look to Bangkok's canal system. The project will cover more than 1,100 square kilometers, with over 400 kilometers of canals and more than 500 transfer stations. The projects are as follows.1. People. To increase accessibility to public services, particularly the urban mass transit system, and to the associated community areas. 2. Proficiency. To efficiently develop urban infrastructure, where the public transit system can also function as a goods distribution system. 3. Place.To revive the ancient canal routes for tourist transportation between historical areas and communities. 4. Planet. To reduce air pollution and global warming from traffic and to improve the performance of wastewater treatment and flood protection systems. 5. Progress. To reduce costs of infrastructure development by 10 to 20 times compared to the metro project.As the canal routes already exist. Additionally, the architectural manual idea for each type of transfer station will save design time and be built using standard drawings which match the characteristics of each location and environment. Resurrection of Urban Canal System, Bangkok, Thailand will succeed with support and cooperation between all parties, the government, private sector, and local communities.DI Designs would like to be part of the driving force behind the project to create a better quality of life and a sustainable development for all people, as well as to revamp Bangkok's image in a way that reflects its natural bygone days. possible work and it was a good thing that he said that and he had but he
ไอ้โซเชียลจากค่าจอด10ล้านค่าเช่าเป็นวัน3แสนถ้าอยากค่าออร์แกไนซ์ทางอินเทอร์เน็ตก็เรียก6ล้านเงินที่ไม่มีตังค์จะแบ่งเลยไม่ได้เอาใช้เราใช้โซเชียลก็มีก็ไม่ใช่ว่ามาทำงานในสลัมมาทำงานกับขอชอมงานกับชุมชนบางชุมชนแล้วก็มีต้นทุนทางสังคมแล้วก็ไปคุยกับการสื่อสารวัฒนธรรมต่างๆในส่วนก็ได้อย่างเช่นนะครับแล้วก็ไปประหยัดไปได้ประมาณ30ล้านบาทแต่ที่เหลือราชการเองคือเราไม่จ้างอีกเต็มไม่จ้างเป็นราชการเองแต่บอกว่าไปดูระดับของราชการได้นะครับเพราะว่าเราจัดในสิ่งที่เราไม่รู้เลยดูดีมันไม่ออกมาเป็นแบรนดิ้งไม่ออกมาเป็นตัวเรานะครับต่อไปครับนะครับเมื่อจับเป็นตัวเราก็จะบอกได้เรื่องรูปฟอร์มนะท่านเห็นว่าอีกด้านหนึ่งเป็นสาวเป็นสิ่งบ้านคือเป็นสไปรัลมันได้หนึ่งมันได้หนึ่งเพราะอะไรเพราะความเป็นสไปรัลมันได้เกิดแรงดันขึ้นแรงดันในสังคมทำให้เกิดการโต้แต่ตรงกลางเป็นศูนย์เริ่มเป็นศูนย์เป็นโพลาร์ตัวเองเป็นรูปทรงกลมนะครับแต่เกิดดอกไม้ที่สวยงามแค่บริเวณนี้ครับนะครับก็จะได้โลกที่สวยงามนะมีความเขียวมีความแดงแค่บริเวณก็สวยงามต่อไปครับนะครับเราก็เรียกหาต้นไม้เรียกหาคลองเรียกหาอันนี้ก็คือเราให้กระบวนการอีกฝั่ง
people say, see how like we can move on, explore, we humanize, design, and what time can we divide our thoughts. But we optimize and we will disorder our own intention. Explore our exploring, and explore our own shop to find who want. ที่คนมาใช้ทุกวันเป็นความภูมิใจ
บ้างครับที่ได้มีโอกาสมานั่งพูดคุยมาพูดเก่งๆมากมายแล้วก็ในมหาวิทยาลัยที่มีชื่อเสียงขนาดนี้นะครับวันที่อาจารย์โทรไปชวนเนี่ยผมก็ถามว่าจะเลือกเกี่ยวกับอะไรนะครับพอบอกเกี่ยวกับเรื่องรีเสิร์ชเนี่ยผมก็บอกกับอาจารย์เด่นแต่ว่าที่ดูซาพีดีเราพยายามจะหาคนที่มาทำเองอยู่นานนะครับเคยมีคนหนึ่งเหมือนจะได้สุดท้ายเขาก็กลับไปที่นิวยอร์กอยู่ก็เลยถูกโอกาสนี้นะครับถ้าใครสนใจก็มาสมัครที่ดีไซน์ชอบได้นะครับทีนี้พอยินดีครับทีนี้พอไม่มีปุ๊บเนี่ยเราทำยังไงครับคุณชุติวัฒน์แชร์มาเราก็บอกว่าไม่ได้เราต้องมีวิธีการก็คือว่าออฟฟิศเรามีทีมอยู่ ABC 3ทีมนะครับก็โฟกัสคือเอกชนราชการแล้วก็งานอินเตอร์นะครับวิธีการก็คือว่าเราใช้ว่าอาจจะเอาหัวข้อเราเซตเมทริกซ์ขึ้นมาสักชุดหนึ่งแล้วก็ให้แต่ละทีมเนี่ยจับแต่เรื่องที่ตัวเองสนใจนะครับโดยเราโฟกัสไปที่เด็กเพราะว่าเด็กๆเราเข้าไปที่ออฟฟิศเราเนี่ยไม่ค่อยมีโอกาสได้พูดนะครับน้องๆเนี่ยจบม.จบปี5ตอนนี้ปี5ที่ในหรือว่าที่ธรรมศาสตร์เนี่ยพอปีสูงผมพูดเก่งมากพอเข้าไปที่ออฟฟิศปุ๊บเงียบนะครับซึ่งเราเห็นปัญหาตรงนี้เรารู้สึกว่าไม่ดีแล้วก็บรรยากาศมันก็ไม่ดีเราก็อยากให้เขาพูดเยอะๆนะครับวิธีการเราก็เซตเป็นลันช์ขึ้นมานะครับก็คือเรามีฟรีลันช์แล้วก็ให้เด็กๆเลือกหัวข้อมาแล้วก็มาพูดกันนะครับซึ่งก็เป็นวิธีที่ดีดิฉันที่ผมทำมาวันนี้เนี่ยแม็กคือเบสิกมากๆนะครับน้องที่เห็นของอื่นมาที่เป็นบูบาใหญ่โตเนี่ยคราวนี้เราปรับจูนไปนิดนึงเราจะกลับไปที่เรื่องที่เบสิกธรรมดามากคำถามวันนี้หัวข้อที่ผมมองว่าเป็นคำถามปลายเปิดมากนะครับพอคำถามปลายเปิดปุ๊บผมก็มองที่องค์กรหรือว่าที่รูปแบบตัวดิจิทัลของสังคมกับเราขอโฟกัสไปที่อาคารขนาดใหญ่อย่างเดียวพอเราพูดถึงบิสเนสของตัวสถาปัตย์นะครับสถาปนิกเนี่ยเป็นอาชีพที่โฆษณาไม่ได้นะครับพอโฆษณาไม่ได้ปุ๊บเราจะทำให้ลูกค้าเรารู้จักเราได้ไงครับตัวที่ทำให้เรารู้จักผู้ค้ารู้จักเราได้ก็คือตัวอาคารก็คือตัวงานที่เราก่อสร้างเสร็จนะครับซึ่งงานที่เราจะก่อสร้างเสร็จมันก็คืออดีตถูกไหมครับคือเราต้องรอจนถ้าตึกเราสร้างเสร็จก่อนตึกเราที่เป็นอาคารหรือเป็นปอกหรือได้ว่าเฮ้ยนี่เอซิก้าทำนี่หรือสามทำนะครับเพื่อที่ลูกค้าได้เห็นแล้วก็เราวาดหวังว่าวันหนึ่งเขาจะโทรศัพท์มาสวัสดีครับผมได้ยินเห็นตึกหลังนั้นมาและชอบมากซึ่งมันคือ past นะครับมันคือเรื่องอดีตนะครับพอลูกค้าโทรมาเราปุ๊บแน่นอนเลยเขาก็จะบอกว่าชอบตึกนั้นที่คุณท่านคนที่ทำหน้าที่หรือสามท่านที่บริษัทที่ทำหน้าอยากได้ตึกแบบนั้นแต่แน่นอนคงเหมือนแบบนั้นไม่ได้ถูกไหมครับเพราะว่าเจ้าของตึกที่เราทำไปตอนนั้นเขาคงไม่แฮปปี้แน่นอนเลยไปลอกตึกมันก็คือ present คือปัจจุบันสิ่งที่เราจะทำตอนนี้ก็คือว่าลูกค้าตอนนี้เราบอกเราพร้อมกับไซส์ใหม่ condition ใหม่อาจจะเป็นออฟฟิศเหมือนเดิมแต่ว่าเป็นรูปแบบใหม่แล้วมันคือ present ที่เราต้องทำตรงนี้กับลูกค้าจะออกแบบให้ตัวนี้ให้กับลูกค้าเองที่มัน challenge ขึ้นมาอีกทีก็คือว่างานของเราที่เราจะสร้างเนี่ยมันต้องใช้เวลาออกแบบแล้วก็ก่อสร้างถ้าตึกขนาดใหญ่ห้าหกหมื่นใช้เวลาถึง2-3 ปีการทำสิ่งที่เราโฟกัสที่ present ตอนนี้ไม่พอเราต้องมีการพรีดิคว่าอีก3ปีข้างหน้าตอนตึกสร้างเสร็จเนี่ยเราจะไม่เฉยนะนะครับซึ่งน้องๆคงจะเห็นว่าทางผมเคยตึกบางตึกที่แบบพอสร้างมาปุ๊บเฉยเลยถูกไหมเพราะว่าเขาฟีดมางานมากเขาช้ามากเลยเพราะตอนช่วงปี40ที่เราเจอปัญหาเนี่ยแล้วตึกเราโดนฟีดเยอะมีปัญหาเรื่องตัวของตัวต้องยับพุ่งมันก็เงียบไปพอตึกอะไรก็สร้างปุ๊บเสร็จเลยแต่พอดูน้ำเราเคยเห็นสร้างปุ๊บมีโดนข้างบนเฉยป้าบเลยมันเป็นชิ้นเล็กที่ผมเจอขึ้นมาแล้วเราเจอขึ้นมาเราก็บอกว่าขอเงี้ยมา past present future นะครับอันถัดไปอาชีพฐานิกเนี่ยคืออาชีพที่ขายข้อมูลเวลาคนมีคนมาถามเราว่าอาชีพฐานิกทำอะไรเราขายข้อมูลการขายข้อมูลของเราคือทำยังไงก็ได้ให้คนที่เห็นข้อมูลเห็นแบบเราเนี่ยเข้าใจแล้วรู้เรื่องแล้วคนที่เห็นเนี่ยมีคนที่จะรู้ดูแบบเราเนี่ยมีกลุ่มใหญ่มากนะครับไล่ตั้งแต่เลเมนนะครับคนที่ดูธุรกิจพังร้านเจ้าของโครงการจนกระทั่งมาถึงพัฒนาก่ออิฐปูกระเบื้องที่เขาจะออกแบบมาดูดังนั้นแบบของเราเนี่ยจะต้องชัดแล้วก็เข้าใจง่ายที่หนึ่งสามแล้วก็จะมีโปรเซสบริษัทเปิดมา4-6 ปีนะครับเขาจะมีรูปแบบการสอนขึ้นมาว่าให้คุณต้องเขียนแบบแบบนี้นะครับสมัยก่อนเนี่ยเราเขียนแบบเป็น2 มิตินะครับทุกอย่างโดยมือนะครับน้องๆเปิดผมเนี่ยอาจจะอายุนิดหนึ่งนะฮะก็เลยไปอยู่ช่วงทรานซิชั่นระหว่างตอนเขียนมือกับตอนเขียนแคปพอดีหมายความว่าไงหมายความว่าตอนจบใหม่
ียนด้วยมือนะพอเราเขียนด้วยมือเนี่ยพี่ๆหลายคนในห้องนี้คงจำได้ว่าทำทีสไลด์มันเหมือนทอผ้าเหมือนกีดกระตุกเนี่ยเกิดปึ๊บแผ่เป็นกระดาษ A0 พอเขียนปึ๊บน้องๆทำพี่ๆเข้ามาปุ๊บโอ้โหอันนี้ยืนเพียงเลยขีดข้างบนนะแกะแบบกระดาษคล้ายหมุนมาลงนะผมเชื่อว่าเราเชื่อว่าไอ้ตรงเนี้ยมันเป็นส่วนทำให้รูปแบบศิลปกรรมในสมัยก่อนเนี่ยมันเป็นเช่นนอนพอเราขีดตามที่สไลด์หมุนมาขีดตามตั้งมันก็คือนวัตกรรมอันหนึ่งในสมัยก่อนพอปัจจุบันนะครับสิ่งที่เกิดขึ้นคืออะไรเราเริ่มมีคอมพิวเตอร์ใช้เราเริ่มมีออโต้แคดตอนนี้เราเริ่มมีเลวิทนะกำลังจะอยู่ในช่วงที่เปลี่ยนถ่ายและระหว่างแคดไปเลวิทที่1-3เนี่ยเวลาน้องๆมาสมัครงานเราถามคำถามแรกเลยครับฝากถึงอาจารย์ด้วยคือว่าเป็นเลวิทหรือเปล่าน้องก็น่าจ่อยเงินไม่เป็นค่ะกำลังหาค่ะพวกนี้นะก็อยากจะแชร์ไว้เลยว่าตอนนี้จะเป็นเทรนด์ใหม่แล้วแล้วมันก็จะเป็นหน้าใหม่ที่เกิดขึ้นนะครับพอเป็นออโต้แคดปุ๊บสิ่งที่เกิดขึ้นก็คือว่ารูปแบบการเขียนเนี่ยมันก็เริ่มเปลี่ยนเราเริ่มมีพรีเซนเทชันที่สกู๊ปอินของเอซิก้าเรามีหนังเรามีมูฟวี่สมัยก่อนตอนผมจบใหม่ไม่มีครับเราเขียนแบบโอ้โหซึ่งจะว่าง่ายก็ง่ายนะเราเขียนแบบไปเรื่อยๆส่งโมเดลหาลูกค้าเนี่ยเอากระดาษซ้อนชั้นๆเราส่งไปอ่านตีมเนี่ยเราไปเขียนเนี่ยตอนลูกค้าบอกโอเคแล้วเพราะว่ามันมีค่าใช้จ่ายรูปละ4-5 หมื่นบางรูปก็เป็นแสนก็ว่าไปตีมทั้งเก่งอีก3 รูปสมัยนี้นะครับขอโทษนะลูกค้าเอาไซส์มาหรือสามช่วยซับพี่หน่อยวันที่เจอพ่อแม่ขอตีมเลยนะครับซึ่งอันนี้ผมว่ามันเป็นฟอนเทียร์ใหม่มันเป็นหน้าตาใหม่ที่ตอนนี้กำลังเจออยู่นะครับอนาคตสิ่งที่เกิดขึ้นคืออะไรผมไม่ทราบนะครับในฝั่งแชร์แล้วสิ่งที่ผมบอกมันเป็นคำถามบ้านเลยคือมันจะมีเครื่องซิมูเลชันมันจะมีห้องหนึ่งขึ้นมาพอเราดีไซน์เสร็จเราตั้งลูกค้าไปที่ห้องนี้นะครับเข้าไปปุ๊บทุกคนใส่ใช่ไหมเปิดมาปุ๊บที่นายของคุณนะเราเดินไปด้วยกันนะครับเห็นตัวค่ะคนเดินอาจจะบอกว่าไม่เอาเตี้ยละคือสูงมากกว่าเตี้ยแก่เหนื่อยนั่นเลยไหมนะครับทุกอย่างมันก็จะเร็วเป็นกระบวนการทั้งหมดเลยซึ่งผมเชื่อว่าโดยเฉพาะในบทวิชาการในคณะศาสตร์แบบนี้ดีเซลพวกนี้มันน่าจะมีส่วนช่วยเขียนช่วยทำน้องเนี่ยอาจจะทำเรื่องคอมพิวเตอร์ล้วนแล้วก็ทำเรื่องซิมูเลชันที่ว่าที่1-3เนี่ยเราจะมีอันที่เราเพิ่งเริ่มทำซึ่งก็ไม่ใช่เริ่มใหม่เป็นเรื่องเก่าเรื่องว่าไอรูนก็จะเป็นห้องใหญ่ห้องหนึ่งนะครับแล้วก็มีจอคอมพิวเตอร์เป็น A0อยู่แล้วเราก็จะเชิญพวกคอนซัลท์ต่างๆมานะครับโครงสร้างมาแม่ระบบมาทุกคนก็มาฉายแบบแล้วก็ทำแบบอินทิเกรตด้วยกันโชว์เลยว่าอันนี้ติดท่อมันติดค้างนะครับตรงนี้จะแก้ยังไงโอ้ยนี่ทำไม่ได้เพราะดีไซเนอร์เป็นน้องสแกนเองพวกนี้มันจะเป็นเรื่องราวนะครับแล้วก็เป็นสิ่งที่เกิดขึ้นอันถัดมานะครับเป็นเรื่องเทคนิคแล้วก็ตัวแมทเทียลนะทำไมผมถึงพูดอย่างนี้ก็คือว่าสมัยก่อนเนี่ยเรามีเรื่องค่าแรงเนี่ยถูกแล้ววัสดุก่อสร้างสมัยก่อนก็อย่างหนึ่งเราทุกอย่างเราก่ออิฐนะครับง่ายก็ค่าแรงเราถูกมากรูปแบบสถาปัตยกรรมมันก็มีวิธีการคิดแบบนึงนะครับก็จะเป็นแบบไหนพอเรามาดูปัจจุบันระบบค่าเงินปัจจุบันเนี่ยวัสดุมันก็เริ่มหายากขึ้นโดยเฉพาะเรื่องแรงงานเรื่องใหญ่อะไรนี้นะครับเราไปดูเลยในสายเนี่ยมีภาษาอังกฤษติดอยู่นะครับทุกคนอ่านเดินก็ไปดูของมีแรงงานที่เป็นแรงงานพม่านะครับต่างๆแรงงานที่เป็นปัญหาเรื่องใหญ่ล่าสุดที่ก็ได้ข่าวว่าจะขออัพขึ้นภาษาโลก10ไปนะครับอนาคตเนี่ยแมชชีนหรือว่าเครื่องจักรที่จะมาส่งช่วยเนี่ยจะมีสูงมากนะครับทำให้ตัวรูปแบบการเรียนการหรือว่าการออกแบบเนี่ยมันจะเปลี่ยนแปลงไปและปัจจุบันตอนนี้เลยที่ยังเกี่ยวข้องเลยก็คือมันมีปัญหาเรื่องน้ำแล้วเราคุยกับทางออนเนอร์ที่มีความรู้เนี่ยก็จะบอกว่าคุณเชื่อว่าขอสร้างหรือว่าขอรูปแบบเทคนิคแบบไดโพเซตเยอะๆนะผมไม่อยากให้ใช้ผมเปียกไม่อยากใช้น้ำเยอะก่อสร้างมันมีส่วนเกินไปตามกฎดังนั้นกระบวนการหรือว่าเทคนิคการก่อสร้างใหม่ๆที่เกิดขึ้นผมเชื่อว่าจะมาจากสตอรี่เยอะแล้วก็จะเป็นไดโพเซตมากขึ้นเราจะแก้ปัญหาเรื่องน้ำมันก็จะไม่มีปัญหาว่ารถบัสที่ขนขยะรถปิดรถทุกมันไปฉีดน้ำที่ล้อก่อนไม่เห็นดินมันหกคนทานต่างๆนะครับรูปแบบหรือว่ากระบวนการตรงนี้ผมว่ามันจะเป็นฟอนเทียร์ใหม่แน่นะเพราะที่เกิดขึ้นค่าแรงต่างวัสดุก่อสร้างต่างๆที่อยากให้ทุกคนเนี่ยช่วยคิดนะครับผมเคยเห็นตัววัสดุก่อสร้างที่บอกว่ามีปริ้นผนังต่างๆพิเศษนะทำอะไรต่างๆนะทุกอย่างเกี่ยวข้อง
ราชอบพูดกันเกิดว่าทำไมทำไทยบ้านเรือนยกพื้นสูงเวลาดีไซน์มาก็อ๋อทำบ้านแล้วก็ยกสูงมีเสาลอยมันมีการตีความที่ตื้นเขินไปหรือเปล่ากับสมัยนี้นะครับที่เกิดขึ้นผมมองว่าพอปัจจุบันปุ๊บเนี่ยโขงโจทย์เยอะนะครับเรื่องราวเต็มไปหมดในตอนนี้นะครับสถานการณ์สมัยใหม่เนี่ยอาจจะเป็นยกตัวอย่างง่ายๆเราดูเรื่องคอนโดตอนนี้หดจากพื้นที่ห้องจากเดิมเนี่ยคอนโดเราเคยมีเมื่อสมัยก่อนก็30ปีก่อนเป็น3ห้องนอนก็คือบ้านเดิมหลังนี้ยก2ชั้นอยู่นะครับตอนนี้คอนโดเริ่มหดลงเด็กหรือว่าเราแยกอยู่ข้างนอกนะครับห้องเดินสายเล็กลงนะครับรูปแบบตัวห้องก็เล็กลงเล็กลงเรื่อยๆกลายเป็นว่าพอมาอยู่ในห้องไม่ได้หรืออยู่ห้องลำบากก็มันเล็กลงเพราะว่าแอฟฟอร์ตไม่ไหวเราต้องการพื้นที่ต้องบิดมากขึ้นนะครับเราพูดถึงเจ้าอย่างห้องเราพูดถึงพื้นที่ต้องมีสเปซที่มันกว้างก็ลองไปหาแล้วว่าเฮ้ยผมกลับบ้านผมไปอยู่คอนโดห้องสามสิบตารางเมตรหรือ26ตารางเมตรอะแล้วคุณยังจะมาทำพื้นที่ต้องบิดผมลดลงไปเลยตรงนี้เป็นเรื่องที่โชคที่เรากำลังเจออยู่นะครับผมว่ารูปแบบสังเกตการณ์ที่มันเกิดขึ้นเนี่ยลืมเลยครับเรื่องราคาทบจั่วเสาลอยพื้นที่ไทสเปซบ้านมีขอดอะไรเงี้ยอันนั้นปล่อยให้คนที่ออกแบบบ้านเนี่ยทำไปแต่พอเราพูดถึงราคาเขาปิดขนาดนี้ปุ๊บเนี่ยซ้ำที่เป็นเล็กลงเนี่ยมันควรจะมีอะไรขึ้นในคอนโดต่างๆที่เกิดขึ้นเนี่ยมันควรจะมีพื้นที่เขาปิดสเปซแบบไหนกรีนที่เกิดขึ้นเนี่ยบอกว่าปัจจุบันเนี่ยเราจะมีเอเออาคารถึง80ห้องต้องมีเอเอขอเรื่องสิ่งแวดล้อมเป็นไปได้หรือเปล่าว่านะครับทุกอาคารจะต้องขอเย็นทุกอาคารจะต้องมีราคาเป็นสีเขียวไม่ใช่แบบเอาจะชีพเอาสแปมพวกมันถูกแล้วผมมาคอมมิชชั่นเขาทั้งหมดเพราะผมได้กำไรเยอะสุดเป็นไปได้หรือเปล่าว่าเราต้องคับว่าให้ไม่ได้คุณต้องจ่ายตังค์นะคุณต้องทำรอสแปมคุณปลูกหญ้าทั้งหมดอย่างน้อยผมอยู่ทุกคนจากผมก็มีผมมองมาก็ยังเขียวนะครับและการสะท้อนของดีไซน์ความร้อนเนี่ยมันมีเรื่องที่ในเรียนดีก็บอกว่าโอเคเป็นหลังคาตัวคาต้องเป็นสีขาวไม่ให้มันตกความร้อนต่างๆมันถ้าเป็นเรคคอร์ดิชันหนึ่งที่ดีอยากใช้นะครับเมื่อสักครู่ตอนเซสชันตอนเช้าเนี่ยเราจะสังเกตว่าหอพักทำติดพวกระบายหลังคาสีเขียวเลยนะครับนั่นเป็นสิ่งที่เราจะเป็นแบบที่เราอยากจะเป็นได้ตอนนี้เราทำตัวเองนะครับผมว่าเป็นนวัตกรรมเป็นฟองเทียนในหน้าที่จริงๆนะครับสุดท้ายเนี่ยเราเข้าข้างหน้านะครับเรื่องตัวดีไซน์เนี่ยนะครับแล้วก็ตัวสภาพอากาศที่ผมเรียนไปนะครับมันจะเกิดจากการที่เราคิดเรื่องราวในอดีตนะครับแล้วก็มาถึงเหตุการณ์ปัจจุบันคอนเซ็ปต์ต่างๆมันก็จะเป็นโจทย์นะครับเป็นหัวข้อที่เราจะตีความในอนาคตต่อไปผมไม่ทราบว่าเราจะทำคิดยังไงไม่ทราบว่าจะกล้ายังไงว่าจะสร้างคิดยังไงทุกคนก็มีหน้าที่แล้วก็ตีความตามที่ตัวเองคิดนะครับว่าฟอนติกน่าจะเกิดขึ้นแล้วนะครับผมมีงานอันนึงซึ่งเป็นงานที่ humble มากไม่หวือหวาเลยชอบนะครับเป็นการผมทำเองเนี่ยคือมีวันนึงเนี่ยทางเกษตรกรไทยเนี่ยเขาไปซื้อตึกรางนะครับอยู่ในเมืองทองธานีสมัยนั้นเนี่ยตอบโจทย์ใหม่ตึกเนี่ยออกแบบเป็นสีห้องกลมอาจารย์พิพิธโหตึกที่คือรางมากคือตึกสวยมากตึกโมเดิร์นมากนะครับพวกเราสามที่แบบตอนนั้นสัก20ปีก่อนจะต้องมาดูนะครับงานของเมืองทองธานีรางมากมันเกิดอะไรขึ้นสิ่งเกิดขึ้นก็คือตึกเป็นตึกรางเราก็ทำเป็นแฟคทอรี่บิลดิ้งก็คือมีที่จอดรถข้างล่างแล้วก็นั่งรถก็ทำเป็นโรงงานอะไรแบบนี้พวกนี้ภาพอะไรต่างๆตึกตั้งชื่อเป็นชื่อสนามบินตัวเมืองนาริตะอะไรก็ว่าไปตัวนี้คือสนามบินนาริตะสิ่งที่เกิดขึ้นก็คือว่าทางเมืองทองเนี่ยเขาก็อยากได้เกษตรกรเขาไปซื้อตึกเพราะเขาก็คิดว่าเกษตรกรจะทำดีจูเนียร์ทำให้สภาพแถบนี้มันฟื้นคืนชีพขึ้นมาแล้วก็แก้ปัญหาเรื่องความที่ไม่เคยอยู่โลกเราได้อันที่สองของทางเกษตรกรเองก็อยากลองดูว่าแทนที่ไปสร้างตึก60,000ตารางเมตรใช้เวลา3ปีนะครับคือกว่าถ้าเราซื้อตึกมาตรงนี้แล้วมาทำเนี่ยมันจะเป็นยังไงบ้างก็เป็นชาเลนจ์ที่ทางอุตสาหกรรมได้รับนะครับพอเราไปคุยกับทางองค์กรใหญ่เกษตรกรเนี่ยแน่นอนครับก็ได้มีทีมเนี่ยมานั่งคุยฟังซึ่งเป็นทีมดีสุดของเขาแล้วเขาก็เล่าเรื่องเกษตรกรเป็นยังไงรูปนี้นั่นยังไงซึ่งเป็นเรื่องรีเสิร์ชเขาที่เขาทำมานานอันนึงที่เรารับรู้ได้คือว่าเขาบอกเหมือนกับว่าเขาเป็นต้นไม้ใหญ่นะครับให้ร่มเงามาอยู่กับบ้านเมืองมาอะไรต่างๆเขาเป็นองค์กรที่มีความเป็นไทยสูงมากนะครับรู้ว่าเกษตรกรไทยธนาคารในที่สุดแล้วก็มีความคลาวที่ว่าเป็นแบบของไทยสิ่งหนึ่งที่เราได้เรียนความก็คือว่าเราก็นั่งคุยเขาแล้วนั่งคุยนานมากแล้วก็มาได้คำว่าใจว่าแล้วก็ไปค้นหาว่าม
ราก็จะไปทุบคอตรงกลางออกนะครับแล้วก็เจนเนอเรตพื้นที่ตรงกลางขึ้นมาแล้วก็ดึงแสงธรรมชาติเข้าแล้วก็วาดแบบว่าพื้นที่ตรงนี้จะเป็นพื้นที่ที่ต่อฟลอร์เองเนี่ยซึ่งใหญ่มากนะครับและตรงกลางเนี่ยพอเราทำตึกมาขนาดนี้เอ็นเนอร์จีหรือว่าความเปลี่ยนแปลงก็จะดูว่าแสงเข้าไปถึงตรงกลางมืดต่างๆการเสนอใจบ้าหรือคอนี้มาช่วยทำให้แก้ปัญหาเรื่องนี้ตรงกลางนี้ได้ก็จะเป็นเรื่องที่คนเราพูดคุยกันแล้วก็อย่างที่ผมเรียนไปออฟฟิศเอฟต่อคนเนี่ยตอนนี้เล็กลงแล้วเจ้าของแบรนด์ไม่อยากให้คุณนั่งโต๊ะ L shape ตัวใหญ่ตัวคือทุกอย่างก็ reduce มาพยายามเป็นleverage งั้นที่ทำงานของแต่ละเซสชั่นเนี่ยคือผมไม่เอาไปดูนี่เขามีว่าระดับ1 2 3 4 5เนี่ยห้องขนาดเท่าไหร่นะครับมีพื้นที่โต๊ะขนาดเท่าไหร่ก็มาเรียนมาสิ่งที่เราคิดตอนสมัยนู้นมาตั้ง5 6ปีก่อนก็คือว่าพอพื้นที่เล็กปุ๊บงานที่ใหญ่คุณก็อยากไปนั่งข้างนอกอยากหาพื้นที่กว้างๆครับโอเคผมยอมเล็กหน้าที่ทำงานผมเล็กหน้าแต่ขอพื้นที่กว้างผมให้หน่อยได้ไหมซึ่งเราได้มาสอนคอร์สกับใจมากที่สุดไปนะครับนี่หลังจากสร้างเสร็จสิ่งที่ผมบอกว่าผมพราวแล้วก็ผมใจก็คือว่าหลังจากสร้างเสร็จผมสภาพรอบๆข้างมีคนกลับไปอยู่เยอะขึ้นคอนโดนะครับตัวคอนโดด้านข้างที่สมัยก่อนต้องการที่ผมว่ามีอาชีพอยู่ตอนนี้คนเช่ากลับมาเช่าเต็มนะครับแล้วก็เริ่มมีคนเห็นตัวตึกนี้แล้วต้องไปซื้อตึกข้างมากและอยากจะทำแทนที่เกษตรกรไทยเขาอันถัดมาก็คือฝั่งตรงข้ามเกษตรกรเนี่ยเกษตรกรก็ซื้อต่อแล้วก็ให้บริษัททำต่อสรุปก็คือพื้นที่ตึกตรงนี้6 เดือนตารางเมตรออกแบบ3 เดือนก่อสร้างใช้เวลา10 เดือน10 เดือนเป๊ะเลยทั้ง6 เดือนตารางเมตรซึ่งตัวโปรเจกต์เนี้ยภายในเกษตรกรเองเขาก็ส่งเป็นประกวดภายในองค์กรเขาก็ได้โอ้บอกแค่ว่าตึกเสร็จเร็ววันไม่ได้เกินเท่าไหร่อันนี้เขาสร้างเสร็จ10 เดือนเนี่ยคนมา 3,000 คนภายในเวลา10 เดือนได้ประมาณปีนะครับก็เป็นสิ่งที่ผมว่ามันเป็นเรื่องความรับผิดชอบแล้วก็เป็นแพชชั่นอันหนึ่งเป็นเสน่ห์หนึ่งของงานศิลปกรรมตัวเฉพาะมีงานศิลปกรรมที่เป็นตึกใหญ่ครับคือเราทำบ้านเนี่ยเราจะมีพ่อแม่ลูกเนาะลูกดีใจมีความสุขแต่พอเราทำตึกใหญ่ปุ๊บเนี่ยเราทำคอนเทนต์มอลล์ให้พวกเราเป็นเนี่ยพอเราไปเห็นว่ามันสักเซสเนี่ยมันก็พองโตเหมือนกันแล้วก็เป็นเสน่ห์ซึ่งผมอยากจะบอกน้องๆที่เป็นถามนี้ว่าก็มันเป็นอะไรบางที่จะทดแทนเรื่องรายได้ของเราได้ อันนี้ขอการตัวสุดท้ายคือผมมีงานที่เหลืออันนี้ก็คือเขียนการ์ตูนเปิดเพจชื่อวัดตูนนะครับเป็นอะไรที่รู้สึกว่าอยากจะบอกกับทางพ่อปิ่นเพราะว่าสามีเราเนี่ยเราโดนมีความเชื่อผิดๆเยอะกันเลยเพราะถ้าเกิดเราขอช่องสามเนี่ยพระเอกก็ลองไปถามนี่เท่ๆต่างคนเดียวจริงๆมันไม่ใช่เลยเรามีเรื่องที่เราอยากจะบอกเขาเยอะมากแล้วก็มีเป็นดาราเนี่ยก็ไม่ใช่นะครับสิ่งหนึ่งที่ผมเขียนในวัดตูนก็คือเราพยายามเอาเรื่องที่เราเจอเนี่ยแล้วก็มาบอกเป็นภาษาง่ายๆคือเป็นการ์ตูนนะครับก็ว่าผมเข้าไปดูนะครับอันนี้เปิดไปเจอมาว่ามันตรงกับเรื่องที่พูดอยู่พอดีก็คือว่าสมัยก่อนตอนเราเขียนด้วยมือเราก็บอกลูกค้าว่าเขียนแบบด้วยมือนะครับลูกค้าบอกโอเคกราฟิกแบบนี้นะพอถ่ายกันขึ้นมาเราทำออโต้แคดแล้วลงทุนซื้อไลเซนส์นะครับคอมพิวเตอร์ผมเขียนแคดแล้วนะครับกราฟิกเดิมนะครับแล้วล่าสุดไปพอลงก็ทำเองแล้วเนี่ยลูกค้าไม่ได้พูดเดิมอ่ะเออมันง่ายขึ้นคุณทำสะดวกไปเองกราฟิกก็เท่าเดิมเมื่อไหร่จะได้รอได้ด้วยแบบเป็นเอกในละครทีขอบคุณมากขอบคุณพี่ชัยมากนะคะแล้วก็ฉันส่วนตัวเองคิดว่าได้ความรู้มาก
าความสามารถจะเป็นอีเวสของนั้นด้วยในการทำในลักษณะนั้นได้อยู่แล้วนะครับมีความว่าขึ้นอยู่ว่าไอ้ product ที่เรา require ไอ้องค์ความรู้ใหม่เป็นยังไงสมมติผมทำอยากได้ผลมันขายได้แล้ว research มันได้ดีกว่าได้เยอะจนเขาครับผมก็อยากได้ผลมันจะดีขึ้นเอฟเฟกต์กับร่างกายน้อยลงส่วน research ตรงนี้เพิ่มขึ้นต้องซื้อเพิ่มขึ้นนั่นก็คือการลงทุนเพิ่มขึ้นซึ่งถ้าไป justify กับ cost เนี่ยแล้วมันโอเคผมว่าซึ่งผมเชื่อว่าในสังคมปัจจุบันที่ผมพูดไปแล้วครับเรามีความคอมเพล็กซ์ของมีดมากขึ้นคอมเพล็กซ์ของไฟเป็นมากขึ้นแล้วการที่สเปซิฟิกกับปัญหามากขึ้นเพราะฉะนั้นผมมองว่าแวลูของงานวิจัยค่อนข้างเห็นชัดในยุคปัจจุบันนะครับครับI'm going to go to the hospital.
ซนซิ่งของคนนะครับที่จะมาใช้ในพื้นที่แต่ละพื้นที่ออฟฟิศอนาคตจะเป็นยังไงลิฟต์ล็อบบี้เป็นยังไงต่างซึ่งมันเป็นสิ่งที่นำทำมากๆแล้วก็จับต้องไม่ค่อยได้เวลาลูกค้าคุยเนี่ยลูกค้าก็มักจะคิดถึงไอ้เรื่องที่เขาเคยเห็นมาเฮ้ยอย่าทำเท่านี้พอนะครับซึ่งเราก็เถียงเขาไม่ได้ทันทีเป็นสิ่งที่ผมอึดอัดอยู่ครับบอกเฮ้ยเดี๋ยวนี้มันเปลี่ยนแปลงไปแล้วนะอย่างที่คุณรู้มาเนี่ยพอมีเรื่องตัวซอฟต์ช่วงนี้แล้วมาทำให้เป็นตัวเลขเป็นภาพชัดขึ้นเนี่ยผมว่ารีเสิร์ชของในองค์กรนั้นนะครับมันจะมีพลังนะครับแล้วก็สุดท้ายก็คือลูกค้าก็จะยอมจ่ายนะครับคำถามนะคะ
ีมที่ดีเซอร์ที่อยู่ในองค์กรเนี่ยคงจะเป็นทีมที่ไปเอาพวกนั้นแล้วเข้ามาใช้แยกเป็นสองส่วนนะครับนั่นหมายความว่าอย่างล่าสุดเนี่ยตัวคอนโดเนี่ยเราพูดได้เลยบอกว่าเราอยากให้สร้างเร็วสร้างเร็วเราไม่ได้เรื่องตัวเป็นการพีคลาสซึ่งรีเสิร์ชภายในองค์กร